గోదావరి పరవళ్లు తొక్కుతుంది. పశ్చిమ గోదావరి జిల్లా కొవ్వూరు గోష్పాద క్షేత్రం వద్ద గోదారమ్మ నందీశ్వరుని తాకుతూ ప్రవహిస్తుంది. వరద ఉధృతి మరింత పెరిగితే శివలింగాన్ని కూడా తాకుతుంది. కాటన్ బ్యారేజీ నుంచి ఉభయ గోదావరి జిల్లాల డెల్టాకు 7,600 క్యూసెక్కుల నీటిని విడుదల చేశారు. విఘ్నేశ్వర ఆనకట్టు 175 గేట్లను పూర్తిగా ఎత్తివేశారు. ఎగువన కురుస్తున్న వర్షాలకు గోదావరి వరద ఉధృతి మరింత పెరిగే అవకాశం ఉంది. తీర ప్రాంత ప్రజలకు అప్రమత్తంగా ఉండాలని అధికారులు సూచించారు.